హలో వ్యూవర్స్, ఇప్పుడు ఐఎఫ్బిలో వైఫై అనేది ఎలా పేర్ చేసుకోవాలో చూపిస్తా. సో ఇది వచ్చేసి మోడల్ ఎగ్జిక్యూటివ్ ప్లస్ విఎస్సి 10 kgs 1400 RPM. దీంట్లో మనం వైఫై ఎలా పేర్ చేసుకొని అప్లికేషన్ ఎలా డౌన్లోడ్ చేసి యూజ్ చేసుకోవాలనేది చూపిస్తాను ప్రాసెస్. సో ఫస్ట్ వచ్చేసి మనం అప్లికేషన్ ఎలా డౌన్లోడ్ చేసుకోవాలి దాని గురించి డీటెయిల్స్ ఇస్తాను. సో మీ డివైస్లో యాప్ స్టోర్ ఓపెన్ చేసేసుకోండి. సర్చ్ బార్లో మై ఐఎఫ్బి అని చెప్పేసి టైప్ చేయండి. సెలెక్ట్ చేసుకొని సర్చ్ చేయండి. సో ఇలా హోమ్ తోటి మై ఐఎఫ్బి అనే యాప్ కనబడుతుంది. సో దాన్ని డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకున్న తర్వాత కంప్లీట్ డౌన్లోడ్ అయిపోయిన తర్వాత ఓపెన్ అని వస్తుంది. సో దాన్ని ప్రెస్ చేసేసి అప్లికేషన్ ఓపెన్ చేయండి. ఓపెన్ చేశాక నోటిఫికేషన్ అలో చేసుకోండి. నెక్స్ట్ యాప్ కంట్రోల్, షాప్ ఆన్లైన్, కస్టమర్ సపోర్ట్ అంతా అప్లికేషన్లోనే ఉంటుంది. సో స్కిప్ చేసుకొని కావాల్సిన లాంగ్వేజ్ సెలెక్ట్ చేసుకోండి. దాని తర్వాత మనం రిజిస్టర్ అవ్వాల్సి ఉంటుంది దీంట్లో. సో రిజిస్ట్రేషన్ చూపిస్తాను కంప్లీట్గా. ఫస్ట్ నేమ్లో మీ నేమ్ ఎంటర్ చేసేసేయండి. లాస్ట్ నేమ్లో మీ సర్ నేమ్ ఎంటర్ చేసేసిన తర్వాత ఈమెయిల్ ఐడి అడుగుతుంది, అది కూడా ప్రొవైడ్ చేసేసేయండి. దాని తర్వాత సెట్ పాస్వర్డ్ అని చెప్పేసి చూపిస్తుంది. సో మీకు కావాల్సిన పాస్వర్డ్ మీరు సెలెక్ట్ చేసుకోవచ్చు. సో చూస్ మై ఓన్ పాస్వర్డ్ పెట్టేసి నాకు కావాల్సిన పాస్వర్డ్ అనేది నేను సెలెక్ట్ చేసేసుకున్నాను. సెట్ చేసేసుకున్న తర్వాత మొబైల్ నెంబర్ అడుగుతుంది. సో మీ మొబైల్ నెంబర్ అక్కడ ప్రొవైడ్ చేసేసి దాని తర్వాత మీ డేట్ ఆఫ్ బర్త్ అడుగుతుంది. సో డేట్ ఆఫ్ బర్త్ కూడా ఇచ్చేసేయాల్సి ఉంటుంది. నా డేట్ ఆఫ్ బర్త్ ఇచ్చేసాను. నెక్స్ట్ జెండర్ మీకు ఆప్షనల్, అది పెట్టాలి అనుకుని పెట్టుకోవచ్చు, లేదంటే లేదు. సో మిషన్ సెలెక్ట్ చేసుకోవాలి. మీ డివైస్ ఏదైతే ఉంటుందో అది. నేను మనకు ఫ్రంట్ లోడ్ సెలెక్ట్ చేసుకొని టర్మ్స్ అండ్ కండిషన్స్ యాక్సెప్ట్ చేసిన తర్వాత వెరిఫై అండ్ రిజిస్టర్ ఉంటుంది, దాన్ని ప్రెస్ చేయాలి. ప్రెస్ చేసేసాను నేను. లోడింగ్ అవుతుంది. ఓటీపీ అనేది మనం ప్రొవైడ్ చేసేసేయాలి. సో ఓటీపీ మీకు వచ్చిన ఏదైతే ఉంటుందో దాన్ని వెరిఫై చేసిన తర్వాత నెక్స్ట్ స్టెప్లోకి వెళ్తుంది. సో మన అప్లికేషన్ లోపలికి ఎంటర్ అవుతాం. సో రెడీ, రిజిస్ట్రేషన్ సక్సెస్ఫుల్ అయిపోయింది. కంటిన్యూ ప్రెస్ చేసుకున్న తర్వాత మనకు హోమ్ పేజ్ ఇలా ఓపెన్ అవుతుంది. అప్లికేషన్లో మనం రిజిస్ట్రేషన్ ప్రాసెస్ అంతా కంప్లీట్ చేసుకున్న తర్వాత మనం ఏం చేయాలి అంటే మిషన్ దగ్గరకు వచ్చేసి ఫస్ట్ మనము పవర్ ఆన్ బటన్ని క్లిక్ చేసుకోవాలి. సో మిషన్ని ఆన్ చేసుకున్న తర్వాత ఏంటంటే ఇక్కడ మనకి వైఫై ఆన్ అండ్ ఆఫ్ అని చెప్పేసి ఒక ఆప్షన్ కనబడుతుంది. సో స్పిన్ బటన్ 3 seconds ప్రెస్ చేసి పట్టుకొని వైఫైని ఆన్ చేసుకోవాలి డివైస్లో. సో 3 seconds నేను ప్రెస్ చేసి పట్టుకుంటున్నాను. ఆన్ అని చెప్పేసి వచ్చింది అండ్ వైఫై సింబల్ కూడా ఇక్కడ కనబడుతుంది. సో దీని తర్వాత మన అప్లికేషన్లో సీరియల్ నెంబర్ అనేది స్కాన్ చేసుకోవాలి. దానికన్నా ముందు ఏం చేయాలి అంటే ఇది ఏదైతే ప్రోగ్రామ్ ఉందో ఈ ప్రోగ్రామ్ని మై ఐఎఫ్బిలో పెట్టుకోవాలి. సో మై ఐఎఫ్బిలో ప్రోగ్రామ్ అనేది సెలెక్ట్ అయిపోయింది. సో వైఫై పేరింగ్ ఇప్పుడు చేసుకోవచ్చు. చూపిస్తాను ఆ ప్రాసెస్ కూడా ఇప్పుడు మీకు. సో ఇక్కడ ఏంటంటే మనము యాడ్ అప్లియన్స్ అని చెప్పేసి ప్రెస్ చేయాలి. సో దాని తర్వాత కెమెరా యాక్సెస్ అడుగుతుంది. అలో చేసిన తర్వాత సో ఇలా మనకి కెమెరా ఓపెన్ అవుతుంది. సో మనం ఖచ్చితంగా డివైస్ని పేర్ చేసుకోవాలంటే సీరియల్ నెంబర్ ప్రొవైడ్ చేయాల్సి ఉంటుంది. సో నేను సీరియల్ నెంబర్ ఇక్కడ ప్రొవైడ్ చేశాను, చూడండి మోడల్ది. సో ప్రొవైడ్ చేయగానే ఏంటంటే లోడింగ్ అవుతుంది. దాని తర్వాత మనకి మోడల్ డీటెయిల్స్ ఇస్తుంది. సో ఇది వచ్చేసి మోడల్. సో దాన్ని ప్రెస్ చేస్తే మన వైఫై అనేది డివైస్ అండ్ మొబైల్కి సేమ్ వైఫై ఉండాలి. నెక్స్ట్ మనం బ్లూటూత్ అనేది ఆన్లో పెట్టుకోవాలి. తర్వాత అది ఇన్షూర్ చేసుకుంటే వైఫై కనెక్ట్ అయి ఉన్నాం అదేమో. కనెక్ట్ అయిన తర్వాత నెక్స్ట్ ప్రెస్ చేయగానే మీకు డివైస్ అనేది ఇక్కడ సెర్చ్ చేసుకొని అలా వాషింగ్ మిషన్ అని కనబడుతుంది. దాన్ని ప్రెస్ చేసిన తర్వాత కొద్దిసేపు లోడ్ అయిన తర్వాత మిషన్ అనేది పేర్ అయిపోతుంది. సెటప్ రిమోట్ మోడ్ సెలెక్ట్ వైఫై. సో మనం ఏదైతే వైఫై కనెక్ట్ అయి ఉన్నామో దాని పాస్వర్డ్ అనేది ఇక్కడ ప్రొవైడ్ చేయాల్సి ఉంటుంది. సో నేను దీని పాస్వర్డ్ అనేది ప్రొవైడ్ చేస్తున్నాను. దాన్ని ప్రెస్ చేశాను. సబ్మిట్ ప్రెస్ చేయగానే కన్ఫిగరేషన్ అయిపోయి మనకి మిషన్కి కనెక్ట్ అవుతుంది. సో ఇలా అన్ని రైట్ మార్క్స్ రాగానే డన్ ప్రెస్ చేయగానే మన డివైస్ అనేది పేర్ అయిపోయింది. సో కింద హోమ్ పక్కన అప్లయన్సెస్ బటన్ క్లిక్ చేయగానే మన వాషర్ అనేది అక్కడ అప్డేట్ అయిపోయింది. సో దాన్ని ప్రెస్ చేసి మనం మిషన్ని కంప్లీట్గా యాక్సెస్ చేసుకోవచ్చు. సో ఫస్ట్ ఆఫ్ ఆల్ మనం యాప్లో ఉన్న ఫీచర్స్ అనేవి చూపిస్తాను. సో ఇవి వచ్చేసి మన ప్రోగ్రామ్స్ అనమాట. సో మిషన్లో ఉన్న ప్రతి ప్రోగ్రామ్ మనం ఇక్కడ నుంచి యాక్సెస్ చేసుకోవచ్చు. నేను చూసుకున్నట్టయితే స్పెషల్ ప్రోగ్రామ్స్ కూడా ఉన్నాయి ఇక్కడ. దాని తర్వాత ఫేవరెట్, మనం ఏది కావాలని ఇక్కడ ఫేవరెట్లో యాడ్ చేసుకోవచ్చు.
సో యాప్ ఇలా కనబడుతుంది కదా, ఒకసారి ఇక్కడ మీకు రన్ చేసి చూపిస్తాను. సో ఇది ఏదైతే మనకి వాషింగ్ మిషన్ ఉందో దాన్ని సెలెక్ట్ చేసుకున్నాను. దాన్ని సెలెక్ట్ చేసుకున్న తర్వాత అది సెలెక్ట్ అవ్వడానికి ఇలా సెలెక్ట్ అవుతుంది. సో ప్రోగ్రామ్స్ ఇక్కడ చూపిస్తుంది. సో దీంట్లో నుంచి ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు ఒక మిక్స్డ్ లోడ్ ప్రోగ్రామ్ని సెలెక్ట్ చేశాను. మిక్స్డ్ లోడ్ ప్రోగ్రామ్ సెలెక్ట్ చేసి చూపిస్తున్నాను. రైట్. సో ఈ మిక్స్డ్ లోడ్ అనేది మనకి మిషన్లో సెలెక్ట్ అయిపోయింది డిఫాల్ట్గా. చూపిస్తాను ఎలా అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను మిక్స్డ్ లోడ్ ప్రోగ్రామ్ సెలెక్ట్ చేసిన తర్వాత కింద ఆర్పిఎం వచ్చేసి స్పిన్ స్పీడ్ 1200 పెడతాను. సో నేను 1200 ఇక్కడ సెలెక్ట్ చేయగానే మీకు డివైస్లో 1200 అని కనబడుతుంది చూడండి. సో మనం ఏదైనా ఇలా పెట్టి సెలెక్ట్ చేసుకొని రన్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ చైల్డ్ లాక్, రిన్స్ ఆప్షన్, టైమ్ సేవర్, డిలే పెడదాము. సో డిలే స్టార్ట్ పెడతాను. ఇక్కడ ఏంటంటే 3 hours డిలే స్టార్ట్ పెట్టేసి ఓకే ప్రెస్ చేస్తాను. 3 hours డిలే స్టార్ట్. ప్రోగ్రామ్ ఇక్కడ స్టార్ట్ చేసుకుని అక్కడ టైం స్టార్ట్ అయిపోతుంది. సో ప్రోగ్రామ్ ఇక్కడ స్టార్ట్ చేశాను. రైట్. ప్రోగ్రామ్ స్టార్ట్ అయిపోయి డిలే టైం అనేది రన్ అవుతుంది. సో 3 hours తర్వాత మనకి మిషన్ అనేది రన్ అవుతూ ఉంటుంది. సో ఇలా మనం అప్లికేషన్ డౌన్లోడ్ చేసుకొని ఇలా డివైస్ని మనం కంప్లీట్గా యాక్సెస్ చేసుకోవచ్చు. మిషన్ని టర్న్ ఆఫ్ చేసేసాను. ఆన్ చేసుకోవచ్చు. మళ్ళీ దాన్ని ప్రెస్ చేసేసి ఇక్కడ ఇస్తుంది. డూ యూ వాంట్ టు స్విచ్ ఆన్ యువర్ అప్లయన్స్? ఎస్. రైట్. మిషన్ టర్న్ ఆన్. సో ఏదైనా మనం ఇలా అప్లికేషన్ డౌన్లోడ్ చేసి మిషన్ని కంప్లీట్గా ఇలా యాక్సెస్ చేసుకోవచ్చు ఐఎఫ్బిలో.